예, 안녕하십니까 구독자 여러분. 오늘은 초간단 말벌 트랩 한번 만들려고 합니다. 어제 만들어서 큰 처마바위 밑에 갖다가 설치를 했는데요. 말벌이 장수 말벌이 4마리가 들어갔어요. 어제 저녁에 급하게 만들어 가지고 한 4시에서 5시 사이에 갖다가 설치를 했는데 효과적입니다. 그래서 오늘은 오동나무 한 태통 있는 데다가 하나를 갖다 놓으려고 지금 이렇게 페트병 큰 거 하나 하고 작은 거 2개, 작은 거 2개. 이거 상표가 보이면 안 좋은 건가? 하여튼간 2개 해가지고 준비물은 페트병 큰 거, 작은 거 2개, 그 다음에 카타칼, 그 다음에 이거 보이시죠? 저희는 여기 머루나무가 여기 있어가지고 여기 이제 장수말벌이나 등고운 말벌 이런 벌 종류들이 많이 와요. 저기 보면 잘 보이실려나 모르겠어요. 작게 가가지고 일단 이쪽으로 많이 오는데 여기서 머루를 땄어요. 머루를 넣어줘야 되니까 머루하고 막걸리 넣어주면은 효과적입니다. 말벌이 시큼한 걸 좋아하나 봐요. 달달하면서도 시큼한 걸. 그래서 머루하고 막걸리, 준비물은 카타칼, 페트병 큰 거, 작은 거 2개. 그 다음에 머루가 없으면 꼭 머루를 안 넣으셔도 돼요. 포도 아니면 포도 좀 드시고서 포도 껍데기 좀 주물러 가지고 막걸리랑 같이 넣으셔도 효과적입니다. 일단 칼로 한 3분의 2 지점에 칼집을 혼자 하니까는 이게 참 하기가 좀 나쁘네요. 이렇게 칼집을 이렇게 십자로 여기 한번 긋고 그 다음에 10십자로 이렇게 그어 가지고 이렇게 그어서 아주 간단합니다. 반대편도 180도 돌려서 3분의 한 2 정도의 칼집을 10십자로 긋고 10십자로 긋고요. 이거 휴대폰을 딱 들고서 하려니까 힘드네요. 그 다음에 요거 작은 페트병은 한 이 정도? 이 정도를 잘라주세요. 이 카메라 들고 하려니 잘 안 되네요. 카메라를 들고 하려니까 잘 안 돼요. 네. 이게 참 혼자서 하려니까 이게 그냥 잘라가지고 화면이 잘 안 보이시더라도 양해 부탁드리고요. 혼자 하다 보니까 잘 안 잘리네요. 제대로 안 잘리네요. 이렇게 자릅니다. 제대로 안 잘렸네요. 다음에 또 하나 더
혼자서 하려니. 예, 이렇게, 예, 이렇게 자르셨으면, 라벨을 제거해 버려야 되겠어요. 예, 이렇게 잘랐습니다. 잘랐으면, 아까 큰 페트병 10십자로 그어 놓은 데다가 그냥 이렇게 푹 찌르면 됩니다. 그냥 이렇게 해가지고 이렇게 찔러면 되는 겁니다. 이렇게. 예, 여러분 이렇게 찔러서, 예, 높이가 약간 차이는 있는데 큰 문제 안 되니까, 중요한 거 아니니까 이렇게 해서 만드시면 초간단으로 이렇게 만들어졌죠. 이렇게 만들어졌습니다. 10십자로 된 데다가 그냥 갖다 꽂으면 됩니다. 10십자를 그을 때 너무 크게 하면은 이 빠질 수도 있으니까 약간 타이트하게 해가지고 꽂으면 들어가요. 이렇게 만들고, 그 다음에 이제 얘를 넣어야 되겠죠. 얘는 이렇게 막 이렇게 놓으시고, 얘를 이렇게 막 주물러서 손으로 막 주물러요. 막 즙이 막 들어갑니다. 즙. 예, 알맹이도 막 들어가고, 이렇게 해서 이렇게 밀어 넣어버리면. 또 한 송이. 안 들어가면 알맹이만 넣으셔도 돼요. 이렇게. 예, 송이 요거는 넣어도 되고 안 넣어도 되니까 잘 안 들어가잖아요. 버려버리고. 이렇게 나무떼기로 갖다가 해도 무방합니다. 이렇게 해서 짜서 막 이렇게 막 들어갑니다. 이렇게. 막 파리가 옵니다. 파리가. 냄새 맡고, 달달한 냄새 맡고 파리가 막 와요.
포도주 같아요. 포도주 막 물그스름한 게 즙이라. 이렇게 막 짜가지고 손으로 알맹이하고 씨하고 막 들어가갖고 어휴, 바닥에 떨어진 게 많네요. 아주. 어휴. 예, 많이 넣어도 좋긴 좋은데 많이 넣는 것도 또 그러니까 바닥에 있는 것도 좀 주워서 넣고. 예, 이렇게 해가지고 위에 막에 막아버리시고, 이 막걸리만 보면은 완성인 겁니다. 갖다 설치하면. 아주 화면이 좀 잘 안 된 것 같은데 이해하고 봐주시기 바랍니다. 감사합니다.